閩南能力。諺語是群眾創作並在口頭上廣為流傳的一種簡練通俗而富有哲理性的定型化語句，是群眾喜聞樂見的大眾文學藝術之一。它富有情味、韻律，讀起來朗朗上口，易說、易記、易用，是人民群眾慧的結晶，實踐經驗的總結。人們往往以這樣的諺語去教育、指導自己的親屬待人處事、生產生活。閩南能力。惜花連盆，疼囝連孫。這个花蕊若講開了媠，愛花人士自然就會喜愛，自然就會佮意，因為真愛惜這个花蕊，就算無講真佮意這个花盆，對著這个花盆嘛會珍惜，這是真平常的移情作用。像這老大人，伊呢真疼愛伊家己的囝。啊，對著伊的孫仔，當然嘛會疼愛。啊，有的是因為疼孫了後，閣更加疼伊的囝。這嘛是愛屋及烏的現象。像烏仔外形，逐家攏無佮意，伊的叫聲歹聽，甚至呢，予人當做講是不祥的動物。看著這款鳥仔，聽著這款聲，攏講歹格調。毋過因為愛這間厝，對厝頂這个鳥仔，甚至是烏仔，嘛較會接受。人攏是感情的動物，無論是做人抑是做事啊，攏會出現感情用事的情形。總共一句，感情這款代誌真歹講。謝謝觀賞，讓我們一起推廣咱們的母語，把影片分享去您的聊天族群，也不要忘了給我動力，訂閱我的 YouTube 頻道。請點按 subscribe，再按小鈴鐺，謝謝，感恩。請點擊下面觀看同一系列的影片。